안녕하세요. 오늘도 치카빙입니다. 오늘은 무늬를 따라서 잘라볼 거예요. 무늬는 인터넷에 흑백 무늬라고 검색하시면 많이 나옵니다. 여기서 제가 바보짓을 했던 게 선 따라서 먼저 잘라줘야 돼요. 선 따라서 안 잘라주면 종이가 뭉개져요. 제 칼이 무딘 걸 수도 있어요. 잘 안 파지니까 이제서야 선 따라서 자르고 있네요. 선 따라서 먼저 잘라주면 칼 자국이 나서 편하고 종이도 잘려서 안 뭉개집니다. 무늬 파는 건 처음 해보는데 먼저 잘라주니까 그나마 편하네요. 이래 돌리고 저리 돌리고 계속 파줍니다. 확실히 삼각형을 연습해서 그런가 그나마 좀 나은 것 같네요. 칼 잡는 법은 솔직히 아직도 잘 모르겠습니다. 그리고 좋은 칼 사서 쓰라고 하는데 칼이 좋아야 그나마 안전합니다. 마무리로 깊은 데까지 다듬어주고 나면 완성됩니다. 여러분은 꼭 비싸고 좋은 칼 쓰시길 바랍니다.